지금 여기가 어딘가요? 어딘지 몰라요. 북천 한옥마을로 왔어야 되는데 오빠가 뭔 이상한 한옥마을로 왔어요. 남산골 한옥마을. 오, 어떻게 알았어? 맞아, 여기. 그래서 여기 위에 남산이 있어요. 남산. 여기 남산 이거. 뭐 길은 잘못 들었지만 나름 좋네요. 근데 해가 너무 쨍쨍해서 덥고 오르막길이 너무 많아서 힘들어요. 아, 더워. 와, 경로 하늘 이탈했다 진짜 이뻐. 오빠. 하늘 진짜 이쁘다. 오빠 핸드폰이 하늘 봐. 경로. 하늘 진짜 이뻐. 그러니까. 와, 그래도 올라온 보람이 있네. 예쁘네. 좋네요. 좋아요. 네. 내가 들어? 그래. 오늘도 짐을 나한테 다 맡기고 가방도 내가 메고 있고 신났어요. 짐 안 들어서. 내가 들게. 내비게이션이랑 이야기하고 있어. 가방 좀. 아 됐어요. 배불러 지금 너무 많이 한 바퀴 먹었어. 돌아. 신당동 한 바퀴 도는 거 진짜 좋아해. 풍경을 보여줘야지. 풍경이 공원인데 그냥. 뭐 먹었어요? 신당동 떡볶이. 오 여기 멋있는데? 우리 이쪽 배경으로 이렇게 걸어가자. 여기 멋있어. 뭐가 파여 있어? 여기 왕릉 같은 건가? 성능왕. 저기로 올라가자고 말할 건 아니지? 올라가 볼래요? 아니요. 멋있다. 저기 북한산인가? 그러게, 경제 앞에 있네. 매일경제? 북한산 같기도 하고. 뭔데 여기 이렇게 사람이 없냐? 카페인가 본데? 뭐 하는데요? 뒤에 바나다. 아 더워. 여기도 괜찮네. 나는. 저거 뭐야? 멋있네. 이 앞에 풍경이 멋있네. 나 화장실도 가야겠네. 전시회관도 있어. 뭐야 이거? 미술인가 김혜진. 김혜진 씨 전시관입니다. 한번 우리가 보겠습니다. 에어컨이 안 틀어져 있어서 너무 덥다. 이거 뭐야? 조각 만든 건가? 그런가 봐. 좀 특이하네. 예술을 알면은 살짝 그거 같아. 뭐 모성애 같은. 맞지? 무성에 맞네. 그치? 어떻게 알았어? 아, 왜 다 엄마가 애기 안고 놀아주고 있는 동상들이잖아. 이거 있잖아. 석이었잖아. 산책로인가 보네. 이걸 여기 까져가지고 그러네. 여기가 아픈 게. 왜 아프지 까졌을까? 그랬네? 그러게. 뭐가 있어 여기? 몰라. 코를 빗네. 뭐 물 비린내 나는데? 그러네. 물비린내 나네. 이제 오빠가 하네. 벌써 5분이라는 시간이 다 지나가고 있어 우리. 아니 뭐 여기에서 여기 풍경으로. 오. 사진이 아니잖아. 캡처하던지 무슨 아니고. 시원하네. 까치가 이게 뭐 잡아먹을 것도 없을 텐데. 이거 이미 아니 사람이 만든 거 아니야? 인공으로? 몰라. 맞잖아. 한거 같은데? 뭔 세미 냄새 냄새. 오빠. 입 고양이. 벌리지 말라니까. 야옹이 있어. 끝난 거 같은데 동사? 이제 끝나네.